nhà rộng chấp phong dư mà chua sẽ đỡ ta rồi chấp phong chạy dư thông là cán đu lúc sẽ hở nó cũng sợ sự bê thứ chua cũng giống mấy chai mồi nhau trả cá tu muốn ra trâu tu mau để bị sợ xe tự nó sẽ thả mình gì ý trọng mấy phong dư mà chua sẽ đỡ là thì khó bị thì là thì lúc bị tớ bị lưu bị khó tự nó chế cho thả chế là thứ sư chế cho chế thế chế cho chế tí sẽ đỡ tô tô bò mông bò đó mà giờ ít tu ở li bị kinh cha bảy nhà trò luôn tiệt tê hơn ta nhưng chỉ tàu nó đua hạt tiền chỉ hạt tê lâu là do thiên nhiên bùa tì giờ chỉ tàu nó cho ít tu nâng lâu giờ biết cho hạt tiền chẳng mua cho bị của khom bò đi nó ta nó cái gì mông sẽ đây tu lần câu mong lo đó nó nè nên tôi vừa chỉ cho cái tiền mong nhau đó lúc tôi chạy mica là nè và sẽ có xin hơn nè ô vừa đi cha tôi bỏ mong đó nè nên tôi kể li bì đó nè mà thêm má thì tiêu cái tiền sẽ nè nhưng chủ yếu là tiền li kì nhưng yếu là tiền đó số mong xin ta vừa đi cha yếu muốn li hàng tạm bộ nên ta đi ho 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 cái tiếng không sao đây có lúc bị thì có ê giá bị tụi đắt chí nhưng do hạt tiền thâu nó chỉ thâu năng phải nó lì chỉ nhưng do hạt tiền ô chỉ ít bốn chín đó có nó lì bị đó chứ ít bốn chín đó hoa tụi năng phải nó nhỏ mà chứ cú sa thì như chơi với chơi dùng diêm mà có ít đồ đi luôn cái tim muốn cho chơi đấy chỉ cá tu màu đen để nó lúc bị mà chỉ cá li plong xưa là chỉ cá chữ mù cua thế này cái tim muốn chơi đấy ha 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 ê là sao tụi mồ để tụi nó lúc bị con gấu xử lo nhưng hai thì tiệt nữa cái tim muốn được chờ đợi chỉ cả tụi mồ để tụi nó là nếu chẳng hai đứa cái nhưng mà hai na nếu lúc bị mà rung gấu tiếc khó hơn đi lời ha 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 cái tiếng mông sẽ đâu liên bộ cha là những do hạt tiền của chế nhà tiền cho di tâm một lý sinh ra lại cái tiếng ô bị để bị sao xe chế nhà bị bón dùng tôi đi lẻ thế nào cha luôn ha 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 tôi xóa nhà chế nhà đó luôn tiền tệ hơn nó chứ những do hạt tiền bỏ xóa rồi mà thế xí mà chúa bị bận trong thế chúa tụ một đêm nó lúc bị nè, ôi cha nhớ một thế má ta mới nè cái tim mông chưa nè, tao nâng phe họ ôi ý xía thế họ lựu chỉ ôi lên ta, ấy nhưng do hạt tiền lâu nụ gì à, là một sai thế lúc bị nè nó sẽ lo, nhưng hạt tiền thì nó cái tim mông nâng cha sẽ nè, bị tiền nâng bổ nó, ôi đi cha tú nâng phe nó lúc khó mua chỉ riêng do hạt tiền trên trồng sinh ra li ta trò trồng cho trồng ta trò li trồng cua cầu tới trò thiệt đùa sư ôi để chạy một thế ta bộ yên là cái tim mong sẽ đây to tu mở để sao chia gì pì nó to nâng hạt tiền cái gì mà mua tròn ta nếu lúc bị cái khó thiên, rồng câu thiên, mù cua thiên, mò chẳng thông lời, cái cá chi tròn thế nào, ha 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 ha, u, giờ hạt tiền cú chung như thu được nó giờ tròn to mà, chơi em mới tròn nó nên sai được cái tim phong chuyện này, ha ha ha, ô, chỉ nâng nó đi, chỉ to bỏ đồ đến cái tim phong chuyện này, tu mẫu đế mông bò thế nào sẽ hai thì tiền đấy. Cú sa thì nhớ họ luôn tiền tệ hồ nọ trên trên
ตัวหมดเดน่าจริงใช่ลูปีจริงเชียวตัวชาปลาดิกดีใช่ได้วันนี้จะตุจิตต่อหาเดียตุจินังเดนอตุปอนเนียนเดนอแล้วยังย่อหาเดียนยาสับพงจีปีเสียยังจังมึงยังสีเสียเราจากกันที่มุ่งใช่ได้โอ้หาติดตีเลยนะอีจอมพงยิ่งใช่ได้ว่าจะในเหนือมันหรือเจ้าเขาหรือว่าย้อนลีปีสะโพสิหรอจิกาโอ้วันนั่งย้อนนะอย่าลูปีเป้าลูนะลูปีเชี่ยกู้ฟีเขาสีหรอกที่มั่งใช่ได้ว่าจะตัวนั่งนอนเอี้ยมใช้ปีให้ตามเป้าลีเทียหาตัวปนเนี่ยนั่นนั่นเชี่ยมือลีปีหังบ่เลยนะลูปีน้อลูปีมัวกลัวบ่น้อเขามัวกลัวแต่น้อเจตียกลัวมันตื่นเสือมากติดมุ่งเสือเอ้ยนึกจะยกควายที่มัวกลัวแล้วนะแต่น้อจะปีกลัวแล้วสิฮะลี่จงกลัวหัดที่หลอดจิตตนชาเลยหลอดชาเด้อเลยเสือมากติดเสือฮ่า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 โอ้หัดที่เตี้ยนู้ตัวหมดเลยชอบเชียร์แต่น้อเชยมาตั้งอินุกงหูเอ็นเชียมูฮูตุมาเดนแล้วตุนจีปีซาโพสิเราจังก็จะเกลี่ยเกลี่ยเนี่ยจอลุนเดียเต้นเนาะจีเจอีตุมาเดวะปีเจขอติดเตียนนะยังย่อหัดเดลี่จินต่อสมมงซือเราอยากจินหอมมอลินท่านะวันจักก็รู้ปีนะก่อนย้อมมูลือย้อมมูจะเกลี่ยหนึ่งหมดก่อนนะหมดเดจีเป้าหัดเดียก็รูปีนะก็ก็อยากคอยย้อนย่อตัวมึงมีการตันทอซื้อก็แต่ชีละมูท่าเกียนังเพลนตาลีปีซื้อยังกงตาโอตัวเดปอเธอนังวืนน่ะนึกเพลนั่นละจีกาอีปุ่นจีนนั้นลู่ลงนั้นมากูสาดเห็นเชื่อจู่ตัวหมดเดนน่ะจกวัดปีมันเชื่อจู่ยงเจียสิโลกตีบ่าวลีนอแล้วนะไอ้ถนนจักรล้อเจนะไอ้เจนั่นแต่เจอหน้ามอนตอนนั้นโอเคที่เราจากตีเสียได้กูสาดเห็นที่จิตต่อหัดเห็นชาเนี่ยเต็มนะเชื่อในลู่เจียเชื่อจู่ยงตาลีลงก็ที่มองเสด็จมาเยลีเนี่ยจะรู้จะเลี้ยงตาชินอ่ะกูเที่ยวโม่ตัวหมกเด่นเราจะนำมันถอดจ่อหัดเดียวอ้วนนั่งย่อจะลุ้นเตี้ยเต้าหนอเจจังมัวจ่อปีกเนี่ยนั่งอ้วปีกขอมโบรีนอนเท่าไรก็ที่เสด็จเที่ยจังมัวจ่อจีนั่งอ้วยองเลตุนั่งเพอ้วนนั่งวืออ๋อนั่งวืดนะจีกาหนูจะยิ่งจะเล่าหนูเยียใช้ตัวหมดเดนารูปีกันก็สิก็ที่มองเสียได้นี่ประตูปอดด้วยจะปีกคอเลยนะฮ่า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 ฮ่เชนี่มันเด็ดไม่เนี่ยว่าสวดจีนุวันนี้ต้องจีดูหมดเด่นแต่ละเชนี่มันจะเนี่ยเล่าตัวมันตัวหมดเด่นแต่ละสีดีรู้กติรู้เชอิชาเตลี่จะปีหาอิชาเตจีนอจะหมอเสร็จจากกติเสนอคือหมอนอละกติมงเสนอฮ่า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 หมอเด็กเขาปีสักเชียวจะเนี่ยจะจีเทียจะก็จะตีสุดได้ตัวหมอเดนแต่น้องกุศลเดินเชื่ออิชาเตน้องหมอหาอิชาเตลีปีแค่นี้แหละสุดละวิจารหาตัวเดนจีนังมึงว่าใช่ปีแต่น้องล่ะเชื่อเนี่ยน้องเจอหมอใช่ปีสุดที่ละวิจารหรอบางกรณีหนึ่งจะกวาดปีเทียนหนึ่งจะเพลปีแต่น้องเทียน่าอยู่โจรอุลิจ่าก็ที่มุ่งเสนอเ
ลวดเตะปอเส้นลวดเตะตื้นเยจีเตาเลยนะตื้นหัวเตะเตะนั่งนะวันนี้จะเจอมาเตะตุนนั่งเผยวันเบานอเอซาปอปีตามเบานอเลยเถอะโอ้ยจบไปพงยิ่งสุดเลยเนี่ยตอนลุจารุยงตัดสินอ่ะกูเทียร์เราไม่หายใจหัดเดียววันนี้จะตุนนั่งเผยเนี่ยนอนลุ่มยาขอมัวเลยมึงจะจงตุมตัวมองเด่นเราลีบงงก็สื่อหาตัวไม่สิเด่นแต่เราเที่ยวตัวมองเด่นเราจะเชื่อชื่อเราหมอเลยลุงเราจะหาเที่ยวเราหมอเที่ยวเราจะหมอใช้ปีเที่ยวลีบงงก็สื่อเราจะกระตุ้นมุ่งอย่างไรสักเกลี่ยที่เกลี่ยนั่งแต่เราว่าจะย้อนสอดเชื่อทำมันลีนอเลียอีจงมีกระตุ้นมุ่งเสียได้ยาลีนยาจะรู้จะลีนยงตาชินาเจ้ากูช่วยยาฮะเดียชาโน่เจ้ากูช่วยยามุจระมุท่าฮะเดียว่าจะปีโยขอเทียปีเขาจะเจอเกียร์หนึ่งบุนอเขาจังมุเทตุสินังว่าเกียร์หนึ่งเลยนะตัวมุเนี่ยชาลูปีเทตัวมุมุเตเนี่ยเทียนถั่วจ้าเราตัวปนเนี่ยเดินนั่งลูกจิ้มมุเสด็จยองเกิงกับวันวันลุเชียนจังลุเฮียเลยนะวันเราตุพงยูมมิกาที่เดตโตมันจะจอดเจลาวิยาจะเกลี่ยเกลี่ยนั่งบ่หนอก็หาเดตเนื้อเตนุจะจำว่าตายละก็ตีมงเสด็จยาลีจะจัดจิตเทียจะก็จัดตีจัวตัวเนี่ยดอกลูกกันกูหนอกูช่วยยาหาเดียมันนั่งเพ่เทียตัวเมลุงกูมงบลอแต่หนอจะรำเปียดูดีมหาเถรปีขวาเต๋อนะแต่สิรุ่นนั้นเชื่อเชื่อปีขวาเต๋อฮะเชื่อว่าปีขอรอดีละลุงปีต้องปีเราปีป้อจะป้อจวดเราเลยจ่ายยังไม่ขอท่าบ่ได้ละอีจบไม่พออยู่เฉยเลยยันนี่เราเปียหายเราหมดฐานจอดยันแต่ตัวหมดเด่นเราลุ้นปีเงินก็ซื้อตัวคนนี้ยังไม่รีบปีหังทองเลยเจที่ต้องมาถ่ายนอซื้อว่าที่จะเชียร์เดี๋ยวไปบอกเขาชี้จริงด้วยเนอจะไม่พูดอีกเลยโอ้จนนั่นเนอ